เว้าเรื่องเห็นผีให้ฟังก็เว้าเด้ ศาลาฮ้างๆ นั่นเพิ่นว่า สาดก็กระพือเอง หม่องเก่าหม่องเฮาไปเห็นนั่นแหละ รู้จักบ่ แม่ชี ผีแม่ชีอยู่หั่น เฮาไปเห็นมาก่อนแล้ว เฮาเว้ากับมัน เว้าอันเดียวกันเลย นั่นแหละ อยู่ภูลังกานี่ ถ้าเฮานั่งธรรมดานี่ เขาเดียวกับสาดนี่ สาดที่มันพาดอยู่นำเฮา มันบ่ใหญ่ปานนี้ดอก ศาลานี่ ศาลาฮ้างๆ สาดมันพาด สาดกระพือเอง คือคนสะบัดนะ ฟึด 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 แล้วก็มาปูลงเด้ ปูลงแล้ว ก็คือเขาลงกราบนั่นแหละ ก็กราบแล้วก็สิไป มันจะดึงสาดขึ้นมา คล้ายๆ กับว่าเอาสาดมาพาดใส่บ่าไหล่นี่จัก แล้วก็ย่างไปได้บัดนี้ ย่างไปแล้วก็ไปพาดไว้ จะเอาผืนใหม่มานี่ บัดนี้คือสิหยอกเนาะ หยอกกันได้บัดนี้ ซัดสาดทางนั้นจวดมาทางนี้ ซัดจวดมาทางนี้เด้ จวดมาหาเฮาพร้อม นั่นแหละ จั่งซั้นแล้ว ถ้าเดียวก็เป็นร่างแม่ชี พับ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 ขึ้นมาแน่ บัดนี้ก็ไม้กวาดน่ะ เกาะห้อยอยู่นำข้างๆ น่ะนะ กวาดเลย ไม้กวาดกวาดเอง ดึงสาดตัวนั้น ดึงสาดตัวนี้ บางทีก็โยนกระโถนมาหาเฮา ในเว้าเรื่องของเฮาเอง แต่เพิ่นบ่ได้เห็นหลายปานนั้นดอก เพิ่นก็เห็นอยู่ สาดมันพื้อเอง พุบพับพุบพับ อันเรื่องเพิ่นเว้า แล้วก็มีแม่ชีหนึ่ง บัดเหลียวนำกันย่างเข้ากำแพงแล้วว่าซั่น นี่เพิ่นเว้าส่ำนี้ ของเพิ่นนั่นน่ะ เจ้าผู้เดียวนั่นแหละ ก็ของเฮาเห็นมาก่อน เฮาเห็นหลายกว่านั้น เลยเว้าได้หลาย หยอกว่านี่ เอาไม้กวาดมากวาด แล้วก็เอา ลางเทื่อก็กิ้งกระโถนมาหาเฮา ก้า เขาให้รุบลง จักเล่นก็เล่นตัว กูก็เตะแม่งกันตัว เตะขึ้นไปเด้ เฮาเอาอีจกนี่ ใช่บ่ล่ะ เตะปึ้ง ขึ้นไปซัดปึ้งทางเพิ่น มันก็ปึ้งมาคือกัน หยอกกัน ดีคือกัน เล่นกีฬา เตะฟุตบอล เตะไปเตะมาอยู่หั่นแหละ ห่วย อีห่านี่มึงสิอยู่บ่ อยู่บ่อยู่ เท่านั้นตัว บัดนี้ไปบักใหญ่เลย เสียงสังกะสีเวลาเพิ่นสิไป สังกะสีทั้งเทิง เคร่งทีเดียว เงียบกริบเลย นั่นแหละ ก็เอาพวกใหม่มาอีก ไปคนละมื้อ คนละมื้อ หยอกกัน มีเด็กน้อยพร้อมเด้ อีกแอก อีกแอกมาแล้วสองคน มีเด็กน้อยกับมีผู้เฒ่าผู้หนึ่ง เด็กน้อยมาหยอกกันก่อน เด็กน้อยมาแล่นหยอกกันอยู่หั่นแหละ อีกแอก อีกแอก มันธรรมดาเด้ เวลามันสากกันแขนหลุดเลยเด้ เด้อ เด็กน้อยมันหยอกกัน มันมาตีกันให้เบิ่ง ส่ำนี้แหละ สากแขนกันปึ๊บ แขนหลุดออกมาเด้ มันหลอกเฮาล่ะ บ่จริงมันหลอกเฮา บ่มีหมู่ มันย้านเฮาเหงา สากแขนหลุดออกมา บางทีก็ยังคือข้างแขนเด้ ตบหัวนี่ หัวก็หลุดออกมา แล่นไปดึงเอาหัวมาเด้ แล้วหัวเราะกัน อิ๊กๆๆ นั่นนะ ก็เดี๋ยวผู้เฒ่ากัน "โอ้ย สูไปหยังแนวนั้น" เนี่ย ผู้เฒ่ามาบัดนี้ เดมือยาวๆ แล้วมันดึงเอาเด็กน้อยขึ้นไป จั่งซี้นะ นำกันนั่นแหละ แก๊งเดียวกันนั่นแหละ จั่งซั้นแหล้ว แก๊งเดียวกัน ทำท่ามาซื่อๆ ในสามคนเขานั่นแหละ อันแม่ชีนั่นต่างหาก แม่ชีนั่นมื้อนั้นบ่มา มาพวกใหม่ เปลี่ยนใหม่มาเรื่อยๆ ดอก นั่นแหละ วัดภูเสง ไอ้ บ่แม่น ไอ้หยังก็ ลืมละ ภูหยังก็ ภูหยัง ภูหยังน้อ ภูลังกานั่นนะ ปู่วัง วัดหลวงปู่วังเด้อ มีอยู่หั่นแหละ แล้ว แต่ซุมื้อขนาดพระเณรขึ้นไปก็เก็บค่าขึ้น 30 บาทแล้วเด้ เก็บหาโคตรพ่อโคตรแม่ ยังบอกป่าไม้เนาะ ป่าไม้นี่จักเป็นศัตรูกันอีหลีเด้กับอันพระกรรมฐาน บ่มีหยัง ไปรักษาไม้ไว้ให้เจ้านายขายเนาะ บ่แม่นไปปลูกป่ารักษาป่าดอก โคตรแม่มึงนี่ แต่หน้าเดี๋ยวมันจะไปเกิดเป็นมอดดอก แข็งกินไม้เป็นปวก มันด้วงหัวแข็ง พวกนี้แหละ แต่ว่าก่อนสิได้เป็น โอ้ ยากอยู่เด้ ซั่วสูสิบำเพ็ญบารมี ขึ้นมาเป็นปวกเป็นมอดได้ ตกนรกก่อน นั่นแหละ ไล่พระลงจากป่า หม่องใดมีพระองค์หนึ่งสององค์ที่เป็นนั่น หารื้อถิ่มเด้ บ่มีหยังดอกพวกนี้ แล้วเว้ามาเรื่องกูสูนอีกแล้ว สูนขึ้นโลดเด้ ถ้าเว้ามาแนวจั่งซี้ เอาแส้ไล่ตีเณรตีพระลงมาเด้ โอ้ย บ่จะฆ่ามันตายง่ายๆดอก ก็จะมาผูกมันไว้ ถากหนังหัวมันออกทีละน้อยละน้อย ถากหลังออก เอาเกลือใส่ เอาบักพริกใส่ทีละน้อยละน้อย บ่ตายง่าย บัดนี้ก็เอาอันคีบนกเค้าหนีบแข้วมัน ดึงออกทีละเล่มเนาะ จั่งซี้แหล้ว เอามันทรมานอยู่หั่นแหละ บ่มีหยัง บัดเขาขายเป็นรถซุงไหม เป็นพวง เป็นพวงไป ก็พวกนี้แหละไปเฝ้าไว้ถ้าขาย มันบ่ปลูกหาแม่มึงดอก เนาะ จั่งซั้นแล้ว ต่อเมื่อสูตกนรกแล้ว สูก็ไปหาเป็นปวกเป็นหยังนั่นแหละ เป็นแมงอีหยังนำป่าแหละ เวลาไฟไหม้ป่ามาก็ไหม้สูนั่นแหละ เว้ามาแล้วมันก็บ่ฮู้จักโคตรแม่มันหยังดอกเนาะ เว้ามาแล้วเขาก็บ่ฮู้จักเด้ว่าเขาสิได้ไปรับกรรมแบบนี้ บ่ฮู้จัก ว่าเรื่องนี้มันม่วนตลกตลกดีกว่า เนาะ ออกจากนั้น ถ้ำบ่ได้เลิกดอก ถ้ำอยู่หั่นก็ดี ถ้ำพ่อซอยสิตั๋วนี่ดอก มันถ้ำดอก หาลางมื้อก็เป็นพวกงู พวกงูมา อันเว้าเรื่อง อันภูลังกาเด้อ บ่ทันออกจากภูลังกานี่ยังเว้าอยู่ มันจั่งม่วน หาลางมื้อเสียงมันอยู่ทางเทิงหมดเด้ เสียงคือคนแก่อัน ฟดไม้ยาวๆใหญ่ๆนี่แหม คือว่าเอาแก่ง่าไม้เนาะ แก่ง่าไม้คาบ คาบ คาบลงมาเด้บัดนี้ เฮานั่ง มันสิว่าถ้ำก็บ่ว่า เป็นชะโงกหินไปไกลๆแล้วเงาะก็มาน่ะนะ เลยเอิ้นว่าถ้ำซื่อๆดอก บัดนี้ก็ย้วยโตลงมาแต่พุ้นเด้อ ย้วยลงมาเด้ บักใหญ่เด้ ส่ำกกตาลเด้ ถังแดง บักใหญ่ กลางคืนนี่แหละ แต่ว่ามันเดี๋ยวเห็นชัดเจนดี ชัดเจนดี บักใหญ่ ดำเหลื่อมๆเลยล่ะ ดำแบบนิ่นๆเลยล่ะ ย้วย งูธรรมดานี่แหละ เป็นหัวงูธรรมดา แล้วบ่แม่นคือพญานาคอย่างที่เขาเขียนไว้ในโบสถ์เด้ บ่แม่นแบบในโบสถ์เขามาแต่งเอา เป็นธรรมดาล่ะ ย้วยลงมาแต่เทิงสูง เฮานั่งอยู่จั่งซี้ มันลงมาหน้าเฮานี่ดอก แต่ว่ามันใหญ่ เฮ็ดลิ้นแลบๆ แลบๆ อยากกินขี้หมาได้บ่ เฮ็ดลิ้นแลบๆ แลบๆ แล้วก็ฮ่าๆใส่เฮาอีกคือเก่านั่นแหละ อันน้อยๆก็อยู่สกลอยู่ อันอยู่สกลนี่ส่ำเสานี่หนึ่ง ส่ำเสานี่คนก็บ่รู้จัก บ่เห็น ส่ำถังสีรุ่นน้อยนะ ส่ำอันถังสีทีโอเอรุ่นน้อย ที่อีมะลิหน้าใหญ่มันเอาไว้รองพื้นนั่นแหละ รองพื้นหน้ามัน และบ่แม่นถังสีใหญ่ ถังสีรุ่นน้อย อันอยู่สกล อันอยู่ภูลังกา บักใหญ่ก็ปานกกตาลหมดอะ เวอร์เวอร์มา แลบลิ้น ก็ย้วยลงไป มันก็ไปพุ้น มันไปทางหน้าพุ้นเด้ เชื่อว่าที่สุดถึงว่า มันก็จัก 100 เมตรบ่ ความยาวมัน มันย้วย ย้วย ย้วย ย้วยลง มันสะท้อนกันกับแสงดาวนะ อีเกิ่งก็บ่ทันได้เต็มดวง อีเกิ่งก็แค่อันเสี้ยวๆมันนี่แหละ แต่ว่ามันเห็นชัด ไปแล้วหางบักใหญ่เปะลงหน้าหางก็เลย แบบว่ามันหล่นลงมาหั่นน่ะ หางมันปุ๊ลงหน้า แล้วก็ไป เฮ็ดส่ำนั่นแหละ แต่ละมื้อก็เลย เฮ็ดส่ำนั่นแหละ โอ้ย ถ้าพวกเฮาไปเห็นนี่เป็นจั่งใดล่ะนี่ บ่ต้องพูดถึงตาสิน แต่คนน้อยแล่นผ่าหน้านี่ก็พอแฮงแล้ว คนน้อยๆหนึ่งเด้ ว่าคืบเดียวนี่แหละ คืบเดียวนี่ เป็นคนอีหลีนี่เด้ น้อยๆเด้ แล่นไปทางซี้น่ะนะ เฮาก็นั่งธรรมดานี่แหละ บ่แม่นนั่งสมาธิ บ่แม่นหลับตา นั่งอยู่ก้อนหินก็เอาขาสั้นไว้ซื่อๆนะ นั่งทะเนิงนะ แล่นกินๆๆไปพุ้น ลิบเข้าทางพุ้น เขาเดียวบักหนึ่งก็แล่นสวนไปทางนี้ ลิบเข้าทางพุ้นเด้ ธรรมดาอยู่นะ อยู่ภูทอกก็เห็นอันนี้ อยู่ภูทอกในถ้ำ ถ้ำก็ถ้ำบ่เลิกดอก ทีแรกเป็นแสงขาวหยาบๆมาซะก่อน แล้ว มึงอยากเล่นกับกูบ่ นั่นแหละ อยู่อันภูทอก อันนี้อยู่ภูทอก พู้นขึ้นไป ที่มีเขาพระเขาเจ้าปั้นไว้หลายๆนั่นนะ ไล่แต่หลวงปู่เสา หลวงปู่มั่นไล่มาเรื่อยๆ ยาวๆ จัก 28 29 องค์พุ้นเด้ แต่ว่าเฮาเข้าไปทางพี้ เข้าไปทาง เข้าลงในถ้ำ นั่นแหละ มันออกมาทีแรกเป็นกลางเว็นเด้อันนี้ แต่เข้าไปในหั่นมันก็บ่แม่นมืด ก็ธรรมดาอยู่ เป็นแสงจวดมาก่อน นั่นแหละ โอ้ ทักทายมันก็จังว่าอยู่ซั่น มี แล้วก็ไปนั่งเล่นอยู่หั่นซื่อๆ บ่ได้ไปบำเพ็ญบำเพ็ญอิหยังดอก ก็ธรรมดา ไปเที่ยวไปเล่นธรรมดา แล้วมันนั่งออกมาเห็น พู้นบาดเดิกๆ มาก็ขึ้นทางปลาย ไปยอดมัน ไปชั้นเจ็ดพุ้น แล้วก็นั่งเล่น มันจังเย็น กลางเว็นบ่ได้ มันฮ้อน กลางคืนมันจังเย็น ลมแฮง เว้าเรื่องประหลาดให้ฟัง มีดอกอัน บางทีมันก็มาควักบ่าอยู่ดอก ควักไหล่เฮา เอามือนี่แหละ ตบนะ ตบจังซี่นะ นั่นแหละ หลายอย่างอยู่ดอกที่พวกพ้อมานั่นนะ เว้าให้พวกเจ้าฟังซื่อ พวกเจ้าสินอนหลับ ถ้าเจ้าแนวบ่เป็นตาสะแตกนี่มันหัวดีดี ซื่นมาก็ขึ้นรถดอก อันแนวบ่เป็นตาสะแตกเนาะ เคยได้ยินตัว ก็เว้าได้จังซั่น แต่คนน้อยขาคืบนี่มีอีหลีเด้ แต่มีตามเฮาเห็นนั่นแหละ สิจริงหรือบ่จริงก็บ่แน่ แล้วแต่ แล่นตัดหน้าเฮาไป ผู้นี้แล่นตัดหน้าไปจังซี่นะ น้อยๆ ดอก ขาคืบนี่คือคนอีหลีนี่แหละแล่น บ่นุ่งเสื้อ นี่ต่างหาก แต่สิเอิ้นคนหยังละ คนหยังก็ซ่างแม่งดอกเนาะ อันนี้แนวจังซี่ก็มี ก็เห็นอยู่ แต่ถ้าอยู่ถ้ำพระก็อย่างหนึ่ง หมายถึงอยู่สกลอันนี้ อยู่สกล บ่จักชื่อมันดอก เพราะบ่จื่ออิหยัง เพราะมันไปเรื่อยๆ จักมันชื่อว่าจั่งใด หมายถึงชื่อถ้ำ หมายถึงชื่อบ้าน ชื่ออำเภอ พู้นมันเลยไปฮอดหาอีพ่อใหญ่หาพุ้น ไปตามพูดแบบนั้น พ่อใหญ่หา หลวงปู่หา เขาเรียกว่าหลวงปู่หาสุภโล หลวงพ่อไดโนเสาร์ มันก็ไปเฝ้ากระดูกเก่าของเพิ่นแหละครับ ที่เพิ่นได้ฉายาว่าหลวงปู่หาสุภโล หรือว่าหลวงปู่ไดโนเสาร์ เพิ่นไปเห็นกระดูกเก่าของเจ้าของ กระดูกเพิ่นเองนั่นแหละ สมัยเพิ่นเกิดเป็นไดโนเสาร์ เอาคิดเบิ่งเอาจักล้านปี แม่นบ่ล่ะ นั่นแหละ กาฬสินธุ์นั่นน่ะ เขาเจ้าเลยเอิ้นอันนั้น อันนั้นเขาเจ้านิมิตเห็น ขุดไปกันเป็นอีหลี เฮาบ่ได้นิมิตเด้ เห็นตาสดๆ นี่แหละ เห็นแบบนี้แหละ เห็นคือเฮาเห็นกันเดี๋ยวนี้แหละ บ่ซั่นสิว่า ภาษานั่งหลับฝันอย่ามาเว้า เฮาย่างไปธรรมดา เฮาก็ฮู้ เฮาก็เห็นของเฮาอยู่ ก็ยังบ่เว้าว่ามันเป็นจริง ว่าทุกคนอย่าไปสำคัญอิหยังว่ามันมีอยู่จริงเด้อ บ่จริงจักอย่างโลด อย่าไปคิดเข้ามา